จ้า มุมนี่แหม ได้แบบเห็ดสะใจเลย มันเห็นเห็ดแบบซาบลาบเลย สวัสดีจ้ะพ่อแม่พี่น้อง โอ้ย หัวมาดาม ดูไม่ได้เลยพ่อน้องจ๋า อุ้ย เพื่อให้ฉันทำได้ทุกอย่างวะติ มาลุ้นมาลุยนำกันต่อพ่อแม่พี่น้องจ๋า เห็ดมีแต่เห็ดกับเห็ดอิหยัง เห็ดคือจั่งหลายคักแท้ อยู่ในดงอันเห็ดร้อยล้านดอกเด้อจ้ะเด้อ เห็ดดำจ้ะพ่อแม่พี่น้องจ๋า โอ้ย เปิดกล้องมากะ เห็นบ่พี่น้องจ๋า มีแต่เห็ดทั้งนั้นนี่ เห็นบ่ เห็ด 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 เห็ดทั้งนั้นเลยจ้ะ เห็ด เพีย เมาเห็ดพี่น้องเอ้ย เหง้า เห็ดหลายคัก ทีแรกว่าสิไปป่าอื่นกันเด้นี่ ทันบ่มาแล้ว โอ้ย เสียใจแย่เลย เห็ดเน่าถิ่มนี้จ้ะ เบิดเลยเนาะพี่น้องจ๋า อากาศหนาว โอ้ย เอาอีกแล้ว พี่น้องเอ้ย สิส้นแต่กล้องล้ม อันนี้คือทรงงามๆอยู่ เอาเนี่ย แล้วอ่อนๆอยู่ เห็นไหม เนาะ สีอ่อนๆอยู่ บ่ได้มุดพร้อมเรื่องของเรื่อง พาออกมานอกๆแล้วพี่น้อง แพทย์ขี้คร้านมุด มุดไม่ไหวแล้ว มัน อันนี้คักโพด โอ้โห เจ้าคืองามคักแท้พุ้นนะ เสียดายเจ้าอยู่เลิกนะ เนาะ เพีย เบิ่งจุ่มนี่เด้อ โอ้โห พุ้นนะ พี่น้องจ๋า คืออยากได้ตัวนั้นแท้ ลาวออกมา ลาวออกมาจ้ะ เห็นบ่ล่ะพี่น้อง เห็นมาดามลาวบ่ นี่ ลาวมาแล้วมาตัดขาเอาก็ได้ตัว สิยากอิหยังเนาะ นี่ ต้องทำอย่างนี้ ไม่งั้นไม่ได้เห็ดสวย จุ่มข้างในจะมันคักพุ้นนะ มีปัญญาเอาดอก นี่ต้นแบบนี้เลยพี่น้อง มีแต่แบบนี้ล่ะ แต่ว่าคือสิบ่มีปัญญาเอาแล้วดอก อยู่เลิกคักแท้ เลิกโพด พุ้นไหม สาบลาบอยู่พุ้นมีแต่งามๆ โอ้ย แต่เห็ดเด้อจ้ะเด้อ แต่เห็ดกับเห็ดจ้ะ โอ้ย ว่าสิเก็บงามๆ มือไปถืก ได้แต่หัว เอ้ย พุ้นนะ อุ้ย เบิ่งขาติล่ะพี่น้อง ออนซอนนำบ่ ขาลาวแหม อุ้ย เก็บอันนี้ออกจากกะต่าก่อน ขี้เหี่ย เลอบ่หยุดบ่หย่อน อย่าสิว่าแต่ของได้หลาย ผัดสิมีแต่ขี้เหี่ยในกะต่า เพีย เบิ่งติล่ะพี่น้อง ถ้าเบิ่งกลุ่มนี่เด้อ ถ้าเบิ่งเด้อ เดี๋ยวมัน โอ้ย นั่น โอ้ย พื้นที่มันเป็นแนวนี้นะ มันก็เลย เนี่ย โอ้ ตายห่าแล้วพี่น้องจ๋า ตั้งขากล้องไม่ได้ สิได้เบิ่งนำมาดามบ่น้อนี่เนาะ อย่าล้มนะ อย่าล้มนะ จะกึ่งขึ้นมาให้ดู แล้วก็จะทำอย่างนี้เลยนี่ เดี๋ยวมาเลือกกันเอา เจ้าอย่าล้มนะกล้องนะ พ่อแม่พี่น้องเด้อ สิบ่ได้เห็นเห็ดดอกใหญ่นะข่อย ย้อนหมู่เจ้านี่ล่ะ ขากล้อง โอเค เห็นอยู่ดอกเนาะ ขอออกมาหายใจข้างนอกนะพี่น้อง เมื่อกี้นี่เขาไปมุด โอ้ย มาเอาหม่องนี้ดีกว่า บ่ต้องมุด มุดกะเสียวแมงนำ เหลียวเที่ยวเหลียวแต่นำโตเจ้าของนี่ เห็นบ่เนี่ย เนี่ย เนี่ย เห็นบ่เนี่ย เนี่ย เอาบ่แม่นตัวละ อิ้ว อุตส่าห์สิอวดอย่างดี บ่แม่นซ้ำ สิพาหาเหลียวไปหายายจอย พี่น้องพุ้นน่ะ เป็นตับๆ อยู่ เจ้าเห็นหยังบ่ นั่นเห็ดทั้งนั้นเลย เห็ดจ้ะ เห็ด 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 พ่อแม่พี่น้องเอ้ย คันอยู่ใกล้ๆ นี่สิพามาเก็บนำกันเนาะ นี่จ้ะ เพราะว่าต้องพามาได้ บอกชื่อป่าบ่ถืก ป่ามันกว้างใหญ่ไพศาลพี่น้องเอ้ย ขนาดแพทย์ก็ยังหลงเนาะ มากันทุกปีก็ยังหลงอยู่ จำหม่องบ่ได้ เลือกเอาแต่ใหญ่ๆ เนาะ เห็นหยังบ่สาบลาบอยู่พี่น้อง ใต้กกไม้น่ะ แม่นเบิดเลยเด้อ เฮ้ย โพดโพบักโม่บักแตงเห็ดก็ได้ แต่ว่าบ่เข้าไปมุดเอาดอก เอาเก็บแค่นี้ล่ะ แต่ว่าก็ให้เห็นนำซื่อๆ ความหลายของเห็ดเนาะ อู้ย พุ้นนะ โอ้โห นั่น ชนกล้องอีกแล้วข่อย สิให้เบิ่ง น่ะ บริเวณรอบๆ ที่แพทเก็บเนาะ เนี่ย แม่นเบิดเลยเด้อจ้ะเด้อ แต่ว่าแพทน่ะพาพ่อแม่พี่น้องเลือกเอาแต่ดอกใหญ่ๆ จ้ะ พุ้นนะ มันแม่นเบิดล่ะ เห็ดน่ะ เดี๋ยวพ่อแม่พี่น้องสิบ่เชื่อว่าอยู่ดง โอ้ย หมด ดงร้อยล้านดอก อยู่ดงร้อยล้านดอกนี่ล่ะจ้า เนี่ย พุ้นนะ อุ้ย สิเอาส่ำใด เพีย เฮ้ย โพดโพบักโม่บักแตง เห็ดก็ได้ เห็ดหยังจังหลายคักแท้ หมวกข่อยเสีย ใส่หมวกข่อย หมวกหลุดจากหัว เห็นบ่ มันมดหลาย นี่ล่ะก็พี่จอยลาวว่ามันสิบ่งาม ลาวย้านหมวกบ่งาม บ่แม่นลาวว่าคนบ่งามเด้อ ลาวว่าหมวกสิบ่งาม ลาวย้านหมวกเปื้อน มันเปื้อนอยู่แล้วล่ะเอื้อยเอ้ย เสียดายหมวกงามๆ เพิ่นนะ เอามาใส่แล้วมันสิเปื้อน ไปเก็บเห็ดต่อจ้ะ เก็บต่อไม่รอแล้วนะ เก็บต่อไม่รอแล้วนะ รอไม่ได้ เดี๋ยวมืด เนี่ยไปทางใดก็มีแต่เห็ดสาบลาบอยู่ อุ้ย โพดโพบักโม่บักแตง เขาก็งงนำเห็ดคือกันล่ะ ดงเพิ่นเนาะพี่น้องจ๋า ดงลาวนั่นนะ เรื่องของเรื่องพุ้นน่ะ เจ้าเบิ่งติล่ะ เลือกเอาดอกใหญ่ๆ ย้อนเอา คาแต่เก็บเห็ดเผิ้งซะแล้วปีนี้ มาบ่ฮอดจักเทื่อ ครับ เก็บเห็ดมันปูเนาะ โอ้ ฮอย มีฮอยเขาเจ้ามาเก็บแล้วจ้ะ สาบลาบอยู่ ลาบเป็นหน้ากอง โอ้ อย่าล้ม อย่าล้ม กล้องอย่าล้ม ตัวนี้เดี๋ยว มันอยู่คนละมุมกล้อง ดี๋ยวค่อยหันย้อนไปเอาทางพุ้น ค่อยๆ เก็บไปพี่น้องเอ้ย มันหลายเห็ด วินหัวย้อนอยู่จ้ะ ย้อนเห็ดหลาย จักสิเอาทางใดดี หันไปทางใดก็มีแต่เห็ดกับเห็ด ก็เลยวินจ้ะ งงในดงเห็ด เอิ้นเอื้อยยามใดเอื้อยก็ว่าอยู่นี่ล่ะ บ่ทันได้ไปไสอยู่ว่าซั่น มันเนี่ยมันจุดใหญ่เนาะ อยู่แนมไปทางใดก็มีแต่เห็ด ใครอยู่จุดเดิมได้ บ่ต้องย่างหา แพทน่ะเป็นบ้าย่างหาอยู่ ทั้งๆ ที่ก็เห็ดทั้งนั้นก็ย่างหา ย่างหาเพื่อได้เหลืองๆ จั่งซี้นี่ล่ะ เรื่องของเรื่องพี่น้องเอ้ย มาเก็บกันต่อ สวยงาม ตามท้องเรื่อง มาเอาข้างกะต่านี่จักหน่อย เพีย เบิ่งติล่ะ อู้ ตรงนี้ขาลาวงาม ขายาวดีขนาดเลย อุ้ย ท้องก็ฮ้องบัดนี้ อู้ พ่อแม่พี่น้องเห็นหยังบ่ สาบลาบอยู่นะ เห็ดทั้งนั้นจ้ะ เห็ดทั้งนั้น เก็บกันต่อเลยจ้ะ เทื่อกล้องบ่เห็นเด้อจ้ะเด้อ เพราะว่ามันอยู่ในมุมที่ตั้งบ่ได้อีหลีพี่น้อง ตั้งบ่ได้เห็นทั่วถึงน่ะแหม เก็บกันจนค่ำจนมืดทั้งสองพี่น้อง เพีย เฮ้ย เอ้ย ดอกน้อยบ่เอา เหลือเอาดอกใหญ่ๆ เนาะ ป๊าด สาบลาบอยู่เนาะพี่น้องจ๋า มุมนี่แหม ได้แบบเห็ดสะใจเลย มันเห็นเห็ดแบบสาบลาบเลยเนาะ โอ้ย ลักเก็บเลยนี่ พี่น้อง ตั้งให้เบิ่งเห็ด มาดามลักเก็บอยู่ทางหลัง ทางหลังกล้อง งามกะดอกะเดี้ยเนาะพี่น้องจ้า เหลืองอุ้ยหุ้ยอยู่หม่องนี้ วย สวย สวย เอามานี่จักหน่อยแหน่ มันทรงงามๆ แท้ โอ้ย ส่ำน้ำ พุ้นน่ะ นี่ฮอยลาวเน่าถิ่มพี่น้อง โอ้ย เสียดายเนาะ เน่าเละ เบิ่งขา โอ้ย ลักเก็บเห็ดหนังไก่ก่อนเด้อ แนมเห็นเห็ดหนังไก่ เพีย มีการขโมยเก็บนะจ๊ะ หลุดเฟรม เพิ่นอยากหลุดเฟรม ก็เลยต้องลักเก็บ นี่จ้ะ นี่แหละพี่น้อง ดอกน้อยบ่เอาดอกเนาะ พ่อแม่พี่น้อง ถ่ายให้เบิ่งอีกแล้วพุ้นนะ ซาบลาบอยู่ เห็ดนั่น โอ้ แต่ว่าข้อยคืออยากได้สามสี่ดอกนั่นแฮงแท้ ตัวนี้สิมุดเอาอยู่ แต่ตัวอื่นสิบ่มุดดอก เนี่ย มุดเอาเนี่ย มันงาม เพีย พุ้น พุ้น เห็นบ่พุ้นน่ะ พุ้นน่ะ เฮ้ย โพดโพ บักโม่ บักแตง ออกมา อิ มุดแล้วก็ออกมา มาดาม สิพาย่างไปหายายจอย อุ้ย พี่นะ บ่เอาจั่งได้ ขออนุญาตนะจ๊ะ นี่ เฮ็ดจั่งซี้เลย ถือกล้อง บ่ได้ตั้งขากล้อง นี่ โพดโพ บักโม่ บักแตง โอ้ย ขอเงยหน้าจักหน่อยเด้อพี่น้อง แต่ว่ากลุ่มนี้คืองามแท้ เอ้า ว่าสิถ่ายบรรยากาศย่างไปก็มาเก็บหม่องนี้กันก่อน ว่าสิพาเงยหน้า มันกลุ่มเก็บแต่เห็ดหลาย มันวิน อิ้ว ปวดขากับพ้องนั่น เอาหม่องนี้จักหน่อย เดี๋ยวพาย่างเบิ่งบรรยากาศไปหายายจอยพุ้นนะ พุ้น ได้ยินแต่เสียงลาว จักลาวอยู่จุดใด โอ้ย เพีย ไป เบิ่งเห็ดไปนำ ไปหาจอยนำเนาะ พ่อแม่พี่น้องจ้า พุ้นนะ โอ้ย เห็ดน่ะหลายหลาย พุ้นน่ะ เต็มอยู่ เห็นบ่เนี่ย มีแต่เห็ดกับเห็ดเด้อพี่น้องเอ้ย พุ้นน่ะ พุ้น เป็นดำๆ เป็นตับๆ อยู่ ป้า นี่คือคักแท้ นี่ก็คักคือกัน พี่น้องเอ้ย พุ้นน่ะ อุ้ย มีแต่หม่องคักๆ เนาะ เนี่ย เอาจักหน่อย ดึงจั่งซี้ บ่ได้ตั้งกล้อง บ่ให้มันติดขี้ดิน ติดจักหน่อยก็บ่เป็นหยังดอก ออกเอา โอ้ย เรื่องของเรื่องพี่นะ หล่นแล้วพี่น้องเอ้ย ก็สิว่า ถ่ายให้เบิ่งซื่อๆ นำ เก็บจนหล่นจนเต็มเบิดแล้วล่ะ โอ้โห แข็งงามดีตัวละพี่น้อง เนาะ แล้วแข็งแข็ง อันขากล้องมันสิพังนะ มันดังแก๊ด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  มันสั่นแดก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 อยู่ ขาทางใต้พี่น้องจ้ะ เพียนะ เจ้าเบิ่งพี่น้องเอ้ย ค่ะ มันสะท้อนสีเสื้อมาดามเด้อ อันเนี้ย พอแพทเอาสีเสื้อมาใส่มันก็สะท้อน มันจะอยากหัวบ่ เก็บกองไว้ก่อน เดี๋ยวมาเอา พุ่นน่ะ ว้าย ขอนโพดโพบักโม่บักแตงพุ่นน่ะ ข้ามไปบ่ได้ดอก หลับตา เดี๋ยว พุ่นน่ะ พี่น้องเอ้ย เบิ่งติล่ะ โพดโพคัก ขออนุญาตหมุนลาวๆ อย่างนี้เลยนะ เนี่ย เดี๋ยวเอาไปกองไว้นำกัน ไปตัดขาทีเดียว ตั้งกล้องตัดขา นี่ ไปตัดขากัน ว่าสิบ่เก็บ ว่าสิย่างไปซื่อๆ อดบ่ได้ โอ้ย เต็มจนล้นแล้ว แต่ก็สิเก็บไปนี่ล่ะพี่น้อง คลิปนี้นี่ ตัดเห็ดเสร็จแล้วก็สิจบไปส่ำนี้เด้อพี่น้อง มันสิยาวเกินไปเนาะ เพราะว่าเห็ดเฮามันล้นจออยู่แล้วล่ะ ได้เบิ่งแบบเต็มอิ่มอยู่แล้วเนาะพี่น้องจ๋า จุใจแต่ละคลิป พี่น้องแบบ โอ้โห มันใช่เหรอมาดาม มาสิว่าล่ะ แม่นอยู่จ้ะพี่น้องจ๋า เห็ดทั้งนั้นเลย เห็ดจริงๆ จ้ะ เห็ด แบบที่คันพ่อบ่เอิ้นว่าหมานก็จักสิเอิ้นว่าหยัง มันเลยหมานล่ะพี่น้อง มีพ่อแม่พี่น้องแฟนคลับผู้หนึ่งซื้อให้มาดามหมานว่าซั่น อิ้ว มาดามเห็ดหมานหมาน มันเปลี่ยนบ่ได้แล้วจ้ะ เพราะว่าได้โล่มาแล้วเนาะ ได้โล่เป็นมาดามเห็ดมัชรูมแล้ว ชื่อนี่ก็สิอยู่ในใจพ่อแม่พี่น้องตลอดไป แต่ว่าพ่อแม่พี่น้องอยากเอิ้นแนวใดเอิ้นได้จ้ะ แต่ว่ามาดามก็สิเปลี่ยนบ่ได้แล้ว เพราะว่ามันได้โล่มาแล้วเนาะ โล่เป็นมาดามเห็ดมัชรูมแล้ว มาดามเห็ดเห็ดนั่นล่ะ เพราะว่ามัชรูมกับเห็ดคือกันเนาะพ่อแม่พี่น้องจ้ะ เลิศค่ะ ไป คลิปนี้ก็ฝากไว้ส่ำนี้ละเด้อ นี่พุ่นน่ะ แต่ก็สิเก็บต่ออยู่เด้อจ้ะเด้อ เจอกันคลิปหน้า ขอบคุณหลายๆ ที่เป็นกำลังใจให้มาดามเห็ดมัชรูมกับ Enjoy Lifestyle เดนมาร์กเด้อจ้ะพ่อแม่พี่น้องจ้ะ เบิ่งเจ้าเบิ่ง เห็ดสะอาดสะอ้านน่ากิน เฮ้ย สวยงามเนาะพ่อแม่พี่น้องจ้ะ อยู่ดีมีแฮงสู่ผู้สู่คนเด้อจ้ะเด้อ เฮงๆ รวยๆ จ้า จ้า ปลอดภัยจากโควิดสู่ผู้สู่คนจ้ะ รักนะจุ๊บๆ สวัสดีจ้า บ๊ายบายค่ะ